สำคัญก็คือเรื่องของสมาธิ เรื่องของจิตใจ๋ นักกีฬาทุกประเภท ถ้าจิตใจ๋บ่นิ่งเนาะ จิตใจ๋บ่นิ่ง จิตใจ๋บ่มีสมาธิในก๋านเล่นกีฬานั้นๆ มักจะบ่ประสบความสำเร็จ บ่ว่ากีฬาอะหยังนะ กีฬาเป๋นทีมซ้ำหื้อ กีฬาตี้แข่งขันเป๋นทีม สามสี่คนไปนี่ ถ้าหงุดหงิดหื้อกั๋น ถ้าเกลียดหื้อกั๋นเนี่ย โอ้ ไปใหญ่เลยเนาะ ก็เหมือนกับอัน เรื่องราวของนกกระจาบนั่นกั๋นเนาะ นกกระจาบ เปิ้นฮ้องว่านกแขกเต้านะ นกแขกเต้าตี้ไปกิ๋นอันข้าวในไร่ของจาวบ้าน ไปกิ๋น ถูกจับนะ ถูกจับ นายพรานล่าเปิ้นเยียบ เอาแหไปตอดเอามาขายนะ พญานกแขกเต้า นกกระจาบกับนกแขกเต้า นกกระจาบ เออ จ๋ำบ่ได้ว่านกกระจาบหรือนกแขกเต้า นกหยังบ่ฮู้เนาะ นกสองอย่างเนี่ยศรัทธา อันเขาจับไปขายก่ะ หัวหน้ามัน หัวหน้านกหรือว่าพญานกก็บอกว่า ถ้าโดนเขาตอดแห หื้อนับหนึ่ง สอง สาม แล้วบินขึ้นพร้อมกั๋น เอาแหนั้นไปปกกอไม้ แล้วก็เอาหลอดลง เฮาก็หลอด เอาตั๋วหลอดลงมาตังลุ่มอัน ต๋อนสามัคคีกั๋น โอ้ เป๋นต๋าม่วนศรัทธา พอเขาตอดแหมาปุ๊บ เอ้า หนึ่ง สอง สาม ปุ๊บ บินพร้อมกั๋นเลย แล้วก็เอาอันตะข่าย เอาแหนั้นนะ ไปก้างไว้ต้นไม้ตี้เป๋นหนาม บินหนีไปหมดนะ หมอตี้ไปเยียบนั่นก็เอาเปิ้นบ่ได้อะ เยียบบ่ได้แล้วกำนี้ เอามือเปล่ากลับบ้านตึงวันตึงวัน ก็มาเถิงบ้าน เมียก็ว่าจะได้อัน บ่ได้นกมาเลย ข้าวก็จะบ่มีกิ๋นแล้วนะ อย่างเงี้ยอย่างใดนี่ นกก็บ่มีขาย จะเอาตังค์ตี้ไหนมาซื้อกิ๋นข้าวกิ๋นน้ำกิ๋นผักกิ๋นไม้ล่ะ สามีก็บอกว่าอดเอาเน่อแม่มัน ว่าต๋อนนี้มันยังสามัคคีกั๋นอยู่ วันใดตี้มันแตกความสามัคคี เฮาจะจับมันง่ายขึ้นว่าอั้น อดทนเอา วันนึ่งมันต้องแตกความสามัคคี โอ้ ศรัทธาญาติโยมก็มีแต๊ศรัทธา มีอยู่วันนึ่งนกอันมันบินลงมาเนาะ บินลงมามันก็จับไปกิ๋น กิ๋นข้าวกิ๋นหยังของจาวบ้านเนี่ย แหมตั๋ว ตั๋วนั้นบินลงมาก่อน แหมตั๋วบินลงมา ปรากฏว่าไปย่ำใส่หัวตั๋วตี้บินลงมาก่อนเนี่ย โอ้ ตั๋วตี้บินลงมาก่อนโขด โอ้ ย่ำหัวเฮาเนี่ย โอ้ สูมาเต๊อะ สูมาเต๊อะ อันข้าบ่ได้ตั้งใจ๋ อันลงบ่ได้ตั้งใจ๋ว่าอั้น บ่ได้ เปิ้นฮ้องว่าบ่ได้ก๋ำหนดก่อนนะ ฝั่งลงมาเลยย่ำใส่ ขอโต้ษ ขอโต้ษนี่ ไอ้ตั๋วนั้นบ่ยอมหื้อศรัทธา โอ้ บ่ต้องมาขอโต้ษละ ถ้าตั้งใจ๋นั่นน่ะ ย่ำหัวปะกะดิกไปปู๊นเนี่ย บ่ได้ตั้งใจ๋ มันจะไปถูกย่ำถูกหยัง ก็บ่ได้ตั้งใจ๋ ถ้าเถียงกั๋นไปเถียงกั๋นมาศรัทธา เอาละ กำนี้ลามปามไปเถิงเรื่องอันตี้เกยจ้วยกั๋นนะ เออ บ่ต้องมาอวดเก่งนะ กู้เตื้อนี่คือต่างตั๋วต่างชื่นชมกั๋นว่า โอ้ เธอนี่มีก๋ำลังวังชานักเนาะ เออ จ้วยกั๋น เวลาบินนี่อาศัยแฮงของเธอเนี่ย บินปึ๊บกำเดียวขึ้นเลยเนี่ย ตั๋วอื่นๆ ก็อาศัยก๋ำลังของเธอ เธอเป๋นตั๋วตี้เก่งเลย อี้ล่ะ กู้เตื้อก็ชมกั๋นไปชมกั๋นมา พอมาผิดใจ๋กั๋น กำนี้ว่ากั๋นแล้ว เออ บ่ต้องมาอวดดีอะ ถ้ากู้เตื้อนั้น ถ้าบ่มีคนอื่นจ้วย มันก็ออกบ่ใจ้ได้ ไปกึ๊ดว่าตั๋วเองบินเก่งคนเดียว เนี่ย เอาละ กำนี้ศรัทธาญาติโยม ผิดหัวกั๋น ผิดหัวกั๋นตั๋วเดียว บ่ปอปาตั๋วอื่นมาผิดหัวกั๋นตวย ไอ้หมอนั่นก็ไปอู้ นกตั๋วนั้นก็ไปอู้กับนกตั๋วอื่น ต่างตั๋วต่างไปอู้ สนับสนุนความกึ๊ดของตน แล้วก็ใส่โต้ษแหมคนนะศรัทธา เอาไปเอามานกในฝูงแตกความสามัคคีกั๋น บางฝูงนี่ บางตั๋วนี่ไปยืนอยู่แหมตั๋วนึ่ง บ่เข้ามาใก้แหมตั๋วนึ่งเลยนะศรัทธา พอได้ยินเปิ้นฟ้องว่า อันนั้นมันดี มันย่ำหัวเฮา มันแกล้งเฮาเอ๊ะ หมู่นั้นก็ระวังตั๋วแล้ว เออ นกตั๋วนี้กาแต๊ ผ่อหน้ามันตึงสีบ่ค่อยนี้ในนะ หมอนี้ใน ศรัทธาผิดหัวกั๋น เอ้า กำนั้นนายพรานเปิ้นมาตอดแหก่ะ เออ กำนี้นิ่งกั๋นแล้วเหรอ ไอ้ตั๋วตี้อันโดนย่ำหัวก็ย่ำหัวนะ เอ้า ว่าแหมตั๋ว เอ้า เอ้า ไอ้ย่ำบินนะ ย่ำบินนะ ย่ำยังเก่งยังกู้เตื้อ อี้วะ ศรัทธา เถียงกั๋นว่าหื้อกั๋นนะ ว่าหื้อกั๋น ต่างคนต่างจะป่อยหื้อแหมตั๋วบินก่อนเนี่ย เอ้า ต่างคนต่างว่าอย่างอั้นแล้ว แต่ละตั๋วก็หยุดบินหมด ศรัทธาญาติโยม ต่างบ่บิน พอเป๋นอย่างอั้นปุ๊บ คนจับนกก็มา เอาดึงลากไปเลย ศรัทธา ปะโธ่ ต๋ายตึงเปิ้นตึงตั๋วอันนั้นนะ เพราะแต่ความสามัคคี กีฬาก็เหมือนกั๋น กีฬาเป๋นทีมนี่ ศรัทธา จะสังเกตว่าทีมใดตี้เล่นแบบสนุกสนาน ถ้าเปื้อนผิดพลาด เนี่ย อย่างตะกร้อตี้เฮาเกยหันเนาะ เปื้อนผิดพลาด แหมคน แหมสองคนก็จะบอกว่าบ่เป๋นหยัง เอาใหม่ บ่เป๋นหยัง เอาใหม่ คนตี้เล่นก็บ่เครียดนะ แต่ถ้าเปื้อนผิดพลาดแล้วก็ โอ้ ซ้ำหน้าบ่ดีบ่งามใส่ ด่าว่าเปิ้นเนี่ย คนตี้เล่นเนี่ย คนตี้เล่นผิดก็เสียใจ๋อยู่แล้ว ซ้ำเสียใจ๋หนักไปแหม กังวลหนักเข้าไปแหมนะ หรือว่าบ่เต๋มใจ๋เล่น ก้านก็ก้านไปเหอะเว้ยเนาะ หาเล่นผิดแต่เอี้ย เอ้า ทำเป๋นโขดเป๋นเกลียด เวลาเล่นดียังบ่ชื่นชมเอี้ยน่ะนะ ถ้าแตกความสามัคคีกั๋นก็ไปใหญ่เลย ศรัทธา แล้วก็กีฬาคนเดียวลอ มันจะไปแตกความสามัคคีกั๋นไป มันก็แตกความสามัคคีกับโค้ชแหมกำนะ ศรัทธา โค้ชตี้เปิ้นคุมเนี่ย เปิ้นคุม เปิ้นบอก เล่นแบบนี้ เล่นแบบนี้ เนี่ย แล้วบ่เล่นได้อย่างตี้โค้ชบอกน่ะ โค้ชก็จะด่า ก็จะว่า ก็ เออ บางทีเกลียดหื้อโค้ช เออ ก้านก็จ่างมันเต๊อะ เออ มันจะเล่นเปื้อมันคนเดียวเลยอะ อย่างอี้ก็มีปัญหาเหมือนกั๋นเนาะ วันก่อนเขาชื่นชม แห่ชื่นชมน้องอัน น้องบิวกะ น้องบิวเนาะ ตี้อันเล่นอัน เล่นลูกขนไก่เหมือนกั๋นเนาะ เล่นแบดมินตันลูกขนไก่เหมือนกั๋น คนนี้นี่เปิ้นชอบน้องเมย์รัชนกนะ เปิ้นฮ้องว่า ถือน้องเมย์รัชนกนี่เป๋นตั๋วอย่าง เป๋นไอดอลของเปิ้นนะ เปิ้นแข่งขันโดยก๋านเอาแบบอย่างมาจากน้องเมย์รัชนก ซึ่งต๋อนนั้นน้องเมย์เปิ้นแข่งมาเมินแล้วเนาะ เปิ้นเด่นอีกแล้วนะ เปิ้นเด่นไปเป๋นเถิงแชมป์มือหนึ่งของโลก เป๋นแชมป์ประเทศไทย แชมป์มือหนึ่งของโลก ละอ่อนคนนี้น้องบิวต๋อนเป๋นละอ่อนนี่ก็ชื่นชม แล้วก็พยายามฝึกฝนเปื้อจะหื้อเก่งเหมือนกับน้องเมย์รัชนกเนี่ย พอได้ฝึกฝนเก่งแล้วเนาะ ก็ได้เข้าทำก๋านแข่งขัน ครั้งนี้เขาก็ได้เหรียญทองแดง ศรัทธา สิ่งหนึ่งตี้ต๋อนตี้เขาแข่งขันรอบชิงชนะเลิศแล้วก็ก้านไปน่ะ มีคนเปิ้นติดต๋ามนะ เปิ้นติดต๋ามอันก๋านแข่งขัน แล้วก็ดูสัมภาษณ์ของน้องบิว ตี้แข่งขันเนี่ย มีจังหวะหลายจังหวะตี้โค้ชสอน โค้ชไปสอนนั่นนักกีฬาบอกว่า เกมนี้บ่ต้องเครียดเนาะ ถือว่าเฮามาหาประสบการณ์ เฮาได้แข่งกับมืออันดับหนึ่งของโลก มือตี้เก่งตี้สุดแล้ว ทุกสิ่งทุกอย่างในก๋านแข่งขันบ่ต้องเครียด ถือว่าเป๋นบทเรียน เป๋นก๋านเฮียนฮู้นะ บทเรียนก๋านเฮียนฮู้ เขาก็เลยแข่งแบบมีความสุข ศรัทธา แม้ว่าจะพ่ายแพ้ในเกมเนาะ ก้านในเกม แต่จิตใจ๋เขานี่มีความสุขในก๋านแข่งขัน จึงทำหื้อหลายคนชื่นชม ชื่นชมตึงโค้ช ชื่นชมตึงนักกีฬา ตี้บ่เครียดเวลาเล่น อันนี้ก็คือสิ่งสำคัญเหมือนกั๋น ศรัทธา สิ่งสำคัญ ก๋านกีฬานี้เป้าหมายก็คือต้องก๋านชัยชนะ แต่ชัยชนะนั้นบ่ได้หมายความว่าจะต้องเครียดกับชัยชนะเถิงขนาดตี้ว่าต้องชนะอย่างเดียว ก้านบ่ได้อะ แล้วก็คนเชียร์ก็เหมือนกั๋น ก๋องเชียร์นี่บางเตื้อเฮาก็ผิดพลาดในเรื่องของก๋านตี้นักกีฬาของเฮาจะต้องชนะอย่างเดียว เวลาเปิ้นก้านมา โอ้ เดียดหื้อเปิ้นแจ้ง เปิ้นก็ บางคนน่ะดูทีวี ดูทีวีตี้เป๋นมีก๋านแข่งขันนะ อย่างนักวอลเลย์บอลเนาะ ศรัทธาญาติโยม เวลาแข่งขัน เวลาเปิ้นชนะเนี่ย โอ้ ดีใจ๋ตึงบ้านตึงเมือง เวลาเปิ้นก๊านมาน่ะ โอ้ ด่าว่าเปิ้นอย่างใดก็มี ไทยมันตึงไปเถิงไหนอะ อี่หมู่นี้ เล่นได้บ่าเอี้ยะ เปาะแปะ เปาะแปะ เอี้ยะ แต่ต๋อนตี้เปิ้นชนะล่ะ โอ้ ตั๋วชื่นชม ตั๋วมีความสุขกับเปิ้น พอได้เวลาเปิ้นก๊านนี่ บ่หื้อก๋ำลังใจ๋ละ ด่าเปิ้นก้า ว่าเปิ้นก้า บางคนนี่ โอ้ เก่งนักหนานะ ไปอู้ใน เปิ้นฮ้องว่า ในสื่อโซเชียลอะ ศรัทธา ไปวิจารณ์ ไปมีคนตั้งกระทู้ว่า ในเรื่องของก๋านแข่งขันนี่ ก็ไปวิจารณ์ ไปว่าเปิ้นอย่างอั้นอย่างอี้นะ หลายอย่าง นักกีฬาส่วนใหญ่เขาก็ต้องก๋านก๋ำลังใจ๋ ใผบ่อยากจะก๊านนะ ศรัทธา แต่ว่าทุกคนต้องก๋านชัยชนะ เมื่อต้องก๋านชัยชนะ จังหวะโอกาสเป๋นสิ่งสำคัญ เป๋นจังหวะโอกาสเป๋นสิ่งสำคัญ ก๋านแพ้ก๋านชนะบ่ใจ้ว่าเก่งร่างก๋ายอย่างเดียวหรอก ศรัทธา มันมีหลายอย่างองค์ประกอบ ความพร้อมของทีม คนเจ็ดแปดคนน่ะ คนเจ็ดคนเนี่ยจะหื้อ ห้าคนเจ็ดคนจะหื้อมันจิตใจ๋มันพร้อมเหมือนกั๋นเนี่ย ฮึกเหิมเหมือนกั๋นกู้คนมันก็เป๋นไปได้ยาก บางครั้งบางจังหวะร่างก๋ายก้า ก๋านบาดเจ็บก้า ร่างก๋ายตี้อ่อนแอก้า จิตใจ๋ตี้เขาบ่ปกติเนี่ย มันทำหื้อก๋านแข่งขันในแต่ละแมตช์ของเขานี่ ประสิทธิภาพมันบ่เหมือนเดิมเนาะ ต้องเข้าใจ๋กั๋นได้ สำคัญก็คือโค้ชนะ อย่างโค้ชตี้วอลเลย์บอลตี้เฮาดูแล้วมันม่วนมันสนุกเนี่ย โค้ชเปิ้นก็หื้อก๋ำลังใจ๋นักกีฬา ไม่เป็นไร เริ่มต้นใหม่ ไม่เป็นไร เริ่มต้นใหม่ หื้อก๋ำลังใจ๋อย่างอี้ แต่โค้ชบางคนเนี่ย โห ด่าอย่างเดียว นักกีฬาก็ท้อเหมือนกั๋นนะ นักกีฬาบางเตื้อ อย่างนักกีฬาเขาก็สะท้อนออกมาว่า บางเตื้อตี้ก๊านเนี่ย เพราะว่าควบคุมอารมณ์ของตนเอง และควบคุมอารมณ์ของทีมบ่ได้ อันนี้ก็คือสิ่งสำคัญในชีวิตของคนเฮา ศรัทธา ก็เหมือนกั๋นนะ คนเฮานี้ เฮาแพ้เฮาชนะกับอารมณ์ต่างๆ ในร่างก๋ายของเฮาทุกวัน วันบ่ฮู้กี่รอบนะ เดี๋ยวก็ชนะ เดี๋ยวก็ก๊านนี่ กับอารมณ์ของตั๋วเก่า เพราะอะหยัง ศรัทธา เพราะว่าเฮาบางเตื้อจิตใจ๋เฮาบ่ได้จดจ่ออยู่กับอารมณ์นั้นๆ ของเฮาเนี่ย เผลอปล่อยอารมณ์ไปต๋าม ไปปล่อยจิตใจ๋ไปต๋ามอารมณ์ความฮู้สึกของโลกเนาะ ของความโลภ ความโกรธ ความหลง หันอะหยังตี้ โอ้ ถูกอกถูกใจ๋ก็อยากจะได้ อยากจะครอบครอง ปล่อยจิตปล่อยใจ๋ ปล่อยอารมณ์ไป ปล่อยไป บางคนปล่อยไปยาวเลย เซาะมาจ๋นได้ เอามาจ๋นได้ ไหว้สาเจ้าพระอาจ๋ารย์แม่บัวขี้ ฮับชมอยู่ วิทยุบ่ออกเน่อเจ้า อ๋อ วิทยุลำปางแหละ เออ เดี๋ยวแจ้งก่อน เออ บอกกับเจเจแล้ว ลำปางบ่ได้บอกเขาซะทะ เจเจเกาะสัญญาณไปเจียงใหม่ออกดี แต่ว่าลำปางมันหลุดไปแล้วเนาะ ลำปางหลุดไปแล้วก็ต้องแจ้งลำปางแหมกำ สัญญาณตี้อาตมานี่มีปัญหา เกิดจากอันอินเทอร์เน็ตมันล่มซะทะ ต๋อนนี้ก็ยังบ่ขึ้นเตื้อนะ อินเทอร์เน็ตมันล่ม อินเทอร์เน็ตมีปัญหา เออ ลำปาง ลำปาง อ้าว โอ้ น้องนัท น้องนัทไม่ได้รับสาย น้องนัทถ้าจะทำงานอยู่ ลูกสาว ลูกหล้าเกาะสัญญาณหื้อป้อมกำ ตะกี้เน็ตหลุด ต๋อนนี้ป้อใจ๊อันนี้ได้ก่อลูก ป้อใจ๊ตางเฟซบุ๊กไลฟ์ แต่ว่าลูกเกาะของอัน เกาะของอันคลื่นสีขาวได้ลูก เจเจเกาะ เจเจเกาะของป้อละ สาธุลูก อ้อ ถ้าบ่ผ่อของแม่บัวขี้กำฮั้ว วิทยุบ่ได้ยินสักกำ ลำปางนะ เนาะ แม่ครูยาบอกว่า 104.50 วัดฝายหินชัดเจนดี สาธุอีแม่ วันนี้ ช่วงนี้ฝนตกฟ้าฮ้องเนาะ แล้วก็วันนี้นี่เงียบปิ้งไปเลยนะ ดับไปเลยสัญญาณเน็ต ตะกี้ก็ดีอยู่ต๋อนเข้ารายก๋านใหม่ๆ แต่ต๋อนนี้นี่ดับไปเลย ดับไปเลยก็คือ บ่มีสัญญาณเข้าเลยนะ ก็เลยได้ใจ๊อันสัญญาณจากโทรศัพท์มือถือ ไลฟ์สดจากโทรศัพท์มือถือ ดีดูกีฬาก็ต้องดูหื้อใจ๋เป๋นก๋างเนาะ เกมของชีวิตก็เหมือนกั๋น ชีวิตนี้มันจะมีก๋านต่อสู้อยู่ภายในตั๋วเฮาเนี่ย ศรัทธา ความโลภ ความโกรธ ความหลง ความดี ความชั่ว อะหยังต่างๆ ได้อยู่ตี้อื่น อยู่ในจิตใจ๋เฮานี้ บางครั้งเฮาเดือดร้อน เฮากระวนกระวาย เฮาตุ๊กอกตุ๊กใจ๋ บ่ใจ้ตุ๊กจากตี้อื่น ศรัทธา บ่มีตี้อื่นอะ ความตุ๊กนี้นะ คนอื่นเยียะหื้อนี้ คนอื่นเป๋น เปิ้นฮ้องว่าเป๋นองค์ประกอบนะ เป๋นองค์ประกอบ เป๋นองค์ประกอบอยู่ภายนอก แต่สิ่งตี้จะนำตุ๊กเข้ามาจิตใจ๋เฮานี้ก็คือตั๋วเฮานั่นเอง ซึ่งมันเข้ามาตางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋าย ตางใจ๋ เข้ามาแล้วก็ถ้าอารมณ์ตี้เฮาชอบเฮาฮักนะ ศรัทธา ก็พึงพอใจ๋ ถ้าไปเจอสิ่งตี้เป๋นสิ่งตี้เฮาบ่ชอบบ่ฮัก ก็บ่ปอใจ๋ บ่ชอบใจ๋ บ่อยากได้ บ่อยากได้ ถ้าได้มาหรือว่าจะต้องทำ จะต้องจัดก๋าน ก็มีความสุขในสิ่งตี้ทำอยู่นั้น เนาะ อันนี้ก็คือสิ่งตี้เฮาควรจะพินิจพิจารณาเหมือนกั๋นนะ วันนี้อู้เรื่องกีฬาสดมาในเรื่องของก๋านดูแลจิตใจ๋ของคนเฮา แล้วก็อีกเรื่องนึ่งอยากจะนำมาแบ่งปันเนาะ ก็คือโลกมนุษย์ของเฮานี้นะ มีทุกคนต้องก๋านความสวยงาม ต้องก๋านก๋านยอมรับ ต้องก๋านก๋านยอมรับ จะหันว่าแต่ละคนนี่ต้องก๋าน เวลาอยู่ในสังคมต้องก๋านจะดีจะเด่นกว่าเขาในสังคม ก๋านแต่งเนื้อแต่งตั๋วต้อง ถ้าเป๋นคนร่ำคนรวย คนตี้มียศถาบรรดาศักดิ์ เปิ้นก็จะแต่งตั๋วภูมิฐานหน้อย เพราะปัจจัยสตางค์เปิ้นนักนะ เปิ้นเรียกว่า คนเฮาบางครั้งก็จะดูตี้เครื่องประดับเหมือนกั๋น เครื่องประดับร่างก๋ายของคนเฮานี่สำคัญ เสื้อผ้าหน้าผมเนาะ เครื่องประดับ แม้กระทั่ง เอาง่ายๆ โทรศัพท์มือถือเนี่ย ถ้าคนทั่วไปก็ยี่ห้อหยังก็ได้แน่ ถ้าเป๋นคนร่ำคนรวยก็ต้องเป๋นยี่ห้อตี้ดังๆ ยี่ห้อตี้ว่ามันมีเครื่องเดียวเอี้ย นาฬิกาก็จะเป๋น ต้องเป๋นนาฬิกาตี้เปิ้นผลิตเฉพาะนะ โลกนี้มีสามสี่เรือน หรือว่าโลกนี้มีเรือนเดียว ถือว่าเป๋นเครื่องประดับ ประดับหื้อฮู้ว่าคนนี้มีฐานะอย่างใดนะ ศรัทธาญาติโยม คนเฮามีอาภรณ์เป๋นเครื่องประดับ มีดอกไม้เป๋นเครื่องประดับ ดอกไม้ขึ้นอยู่ ณ ตี้ใดก็ทำหื้อสถานตี้นั้นสดชื่นรื่นรมย์ไปด้วยความสวยงามของดอกไม้ ทำหื้อผู้ชม ผู้ตี้ปบปะ ผู้ตี้หันเกิดความพึงพอใจ๋ ทำหื้อฮู้สึกว่าโลกนี้มีความน่าอยู่น่าเพลิดเพลิน คนเฮานะ ถ้าแต่งตั๋วสวยงาม ดูดีเนี่ย อยู่ในหมู่คนหมู่สังคมต่างๆ ก็ โอ้ เหมือนกับมีดอกไม้งามๆ อยู่ในหมู่ในคณะ โดยเฉพาะคนตี้เปิ้นแต่งตั๋วจ้างแต่งตั๋วเป๋น แล้วก็ถ้าเปิ้นยิ่ง โอ้ เสื้อผ้าอาภรณ์ของเปิ้นมันมีก้ามีราคา เป๋นของหายาก มันก็ยิ่งจะสวยงาม ชีวิตของคนเฮามีเกียรติยศเกียรติคุณเป๋นเครื่องประดับ ทำหื้อหันชีวิตเป๋นของมีค่า เป๋นชีวิตตี้สดชื่นน่าทะนุถนอม ถ้าปราศจากเกียรติยศเกียรติคุณเสียแล้วนะ ชีวิตก็อับเฉาร่วงโรยไป เกียรติยศของคนอย่างเนี้ย คนตี้เป๋นนักกีฬาเนี่ย ไปแข่งขัน ประสบความสำเร็จ ถือว่าเป๋นเกียรติยศ เกียรติยศของ ไปแข่งในนามของหยัง ถ้าในนามของประเทศไทย ชนะมาก็เป๋นเกียรติยศของคนตึงประเทศนะ หลายคนตึงประเทศ คนตึงจังหวัด คนตึงอำเภอ คนตึงตำบล ตี้คนคนนั้นอาศัยอยู่ นักกีฬามีจื้อเป๋นภาษาไทยบ่ได้ เฮายัง โอ้ ดีใจ๋ เธอเปิ้นสุนิสา สุนิสาลีเนาะ เออ ไปแข่งงานเป๋นยิมนาสติกของอเมริกา แต่จื้อเป๋นจื้อไทยซะนะ สุนิสานะ สุนิสาลีนะ เออ แต่เป๋นนักกีฬาของอเมริกาเปิ้นนะครับ เกียรติยศเป๋นสิ่งตี้สำคัญ คนเฮาจะหันว่าคนตี้รวยแล้วเนี่ย บางเตื้อนี่ รวยแต่ว่าบ่มีเกียรติยศ ก็ไปแสวงหาเกียรติยศนะ เกียรติยศก็มาจากฐานะ มาจากต๋ำแหน่งตี้ทำงาน บางคนเป๋นคนร่ำคนรวยก็มาลงเล่นก๋านเมือง เพื่อจะเอาต๋ำแหน่งหน้าตี้ตางก๋านเมืองนะ มาเป๋นเกียรติยศประดับตั๋วเปิ้น เกียรติยศถือว่าเป๋นสิ่งตี้มีค่าตี้ประดับตั๋วของคน หื้อมีความเป๋นสง่าราศี ศรัทธา ถ้าบ่มีเกียรติยศ บ่มีเกียรติคุณ คนเฮาก็อับเฉาเนาะ ชีวิตจะอับเฉา แต่ในตางธรรม ศรัทธาญาติโยม ลาภยศสรรเสริญ เกียรติอย่าง เกียรติกาศักดิ์ศรีกา เกียรติกาอย่างต่างๆ นี่ ถ้าในตางธรรมนี่เสมอกั๋นหมด ศรัทธา ชาวนาก็มีเกียรติ ชาวนาชาวไร่ อาชีพหยังก็มีเกียรติเสมอกั๋น ชาวนาเถิงจะแต่งตั๋วมอซอก็เป๋นผู้ตี้มีเกียรติในตั๋ว คนตี้ดูถูกชาวไร่ชาวนา โอ้ เฮาเป๋นข้าราชก๋าน ชาวไร่ชาวนาเป๋นคนยากจ๋น ดูถูกดูหมิ่นเปิ้น หันชาวนานี่ โอ้ ต๋อนหาเสียงก็ไหว้จะดี พอได้เป๋นรัฐมนตรีแล้ว บ่ยกมือไหว้ใผกำแล้วเนี่ย แสดงว่าเป๋นคนตี้ลืมง่าย คนอย่างอี้นี้เป๋นนักก๋านเมืองได้ แต่ว่าอู้เถิงว่าบ่ได้ใจ๋จาวบ้านนะ บ่มีเกียรติตี้น่าจะหื้อคนได้ยกย่องสรรเสริญ ทุกคนมีเกียรติเสมอกั๋น ดังนั้นเกียรติจึงเป๋นสิ่งตี้น่าใฝ่ฝันของคนตี้มีชีวิตอยู่ เพื่อจะได้มาประดับเป๋นอาภรณ์ประดับชีวิต หื้อสวยงาม หื้อเหมาะสม แต่เกียรติก็เป๋นสิ่งบอบบาง ศรัทธา มีอันต้องชอกช้ำ ร่วงโรยได้ง่าย เช่นเดียวกับดอกไม้ ผู้ใดบ่ระวัง เกียรติ บ่ระวังเดี๋ยวก็ร่วงโรยไป เกียรติก็อาจจะร่วงโรยเหี่ยวแห้งเน่าเหม็นได้ทุกโอกาส เกียรติจึงต้องมีสัจธรรมเป๋นรากฐาน บ่ใจ้เป๋นเกียรติยศจอมปลอม บ่ใจ้เกียรติตี้งามแต่สีบ่มีกลิ่น และบ่ใจ้เกียรติตี้เฮายกยอปอปั้นกั๋นเพียงภายนอก บางอย่าง อย่างตี้เรียกกั๋นว่าผักชีโรยหน้า ถ้าเป๋นเกียรติยศจริงๆ ต้องเป๋นเกียรติยศเกียรติคุณตี้มีเนื้อแท้เป๋นสัจธรรม จึงจะเป๋นอาภรณ์ของชีวิตตี้มั่นคง นะ ศรัทธา คนตี้จะมีเกียรติแต๊ๆ ก็คือคนตี้ อย่างมหาอุบาสิกาวิสาขาก็ดี อนาถปิณฑิกะเศรษฐีก็ดี เปิ้นมีเกียรติ มีเกียรติยศในสังคมในสมัยนั้น ไปตี้ไหน โอ้ ไปเป๋นเกียรติหื้อเปิ้น เปิ้นมีธรรมะนะ เปิ้นเป๋นคนตี้มีคุณธรรม จึงทำหื้อเกียรติของเปิ้นยั่งยืน คนเฮาถ้าจะหื้อเกียรติยั่งยืนก็ต้องเป๋นคนตี้มีสัจธรรม มีธรรมะเป๋นรากฐาน เป๋นพื้นฐาน เป๋นคนตี้มีจิตใจ๋ดีงาม มีเมตตากรุณามุทิตาอุเบกขาโดยธรรมชาติเนาะ ถึงบอกว่าอันดอกไม้พร้อมสรรพกับความสวย กลิ่นระรวยหอมรื่นชื่นนาสา หอมตลบอบอวลชวนภุมมารา ให้บินมาเชยกลิ่นกระประทินงาม เกียรติยศหอมกว่าบุปผชาติ แลวิลาศเลิศล้นชนชอบหลาม ไม่เหี่ยวแห้งเหมือนไม้ ไม่เสื่อมทราม พยายามหาเถิด เชิดชูวงศ์นะ ก็ต้องเป๋นเกียรติยศตี้คู่ไปด้วยคุณงามความดีของเฮานั่นเองเนาะ ศรัทธา เอาละ วันนี้ก็จะเปิดสายหื้อศรัทธาได้โทรเข้ามา เถิงจะกระท่อนกระแท่นเนาะ ลำปางได้ยินแล้วยังบ่ฮู้ ตะกี้ก็ลืมบอกไป บอกแต่น้องเจเจว่าอันตังไลฟ์สดได้แล้วเนอะ ลำปางหลุดไปก็บ่ได้บอกหื้อตังลำปางเปิ้นเกาะสัญญาณหื้อเนาะ ต๋อนนี้สัญญาณจากตังเครือข่ายอินเทอร์เน็ตยังบ่ดีเตื้อ ดีบ่ดี บ่แลงนี้ก็อาจจะต้องใจ๊ระบบนี้ในก๋านจัดรายก๋านเนาะ ถ้าอินเทอร์เน็ตบ่ดีก็ไลฟ์สดแหมเนาะ ตะคืนก็ไลฟ์สด 0808844173 เนาะ โทรแจ้งผลก๋านฮับฟัง ลำปางกระท่อนกระแท่นไปช่วงนึ่งเนาะ คงบ่ได้ครบเนื้อหาสาระตี้อู้วันนี้ ได้อู้เรื่องของ กีฬาและนักกีฬานะ ตี้นำความภาคภูมิใจ๋มาหื้อคนไทย นำความสุขมาสู่คนไทยของเฮา น้องเทนนิสนะ น้องบิว น้องเมย์ หลายๆ คนนะ ตี้เปิ้นไปแข่งขัน แล้วก็เป๋นหน้าเป๋นต๋าหื้อกับประเทศไทย เอาวัฒนธรรมอันดีงามของเมืองไทยไปอวดเปิ้น ก๋านไหว้ก๋านกราบ โอ้ ทำหื้อคนตังหลายชื่นชมประทับใจ๋ในกิริยามารยาทอันอ่อนน้อมของคนไทย คนเจ็ดถูปื๊นนะ ถือว่าถ้าทั่วไปก็ถือว่าเป๋นคนรับใช้เนาะ เป๋นคนตี้ทำงานค่อนข้างจะ เปิ้นฮ้องว่าทำงานชั้นต่ำอี้เต๊อะนะ แต่ว่ากับนักกีฬาอย่างน้องเมย์นี้บ่ได้กึ๊ดอย่างอั้น ถือว่าเปิ้นมีพระคุณต่อตั๋วเอง ได้กราบได้ไหว้ได้สาได้ขอบคุณเปิ้น ยกมือไหว้อย่างอ่อนน้อมสวยงาม โอ้ ตังสะเมิงก็ได้ยินกะ แต่กราบตังสะเมิงเนาะ แล้ว นั่งดา นั่งดา จะแป๋งต๋องห่อข้าวมาพวกเปิ้นจะมา อันธรรมะสัญจรอะ ธรรมะพเนจร ธรรมะสัญจร ธรรมะ 25 26 ต๋นก่อน เออ ตุ๊เจ้าลำปางถนัดธรรมะพเนจร พเนจรไปเลย พเนจรอี้ ธรรมะพเนจรตี้ลำปาง จะจรพวกเฮอเนี่ยกะวันตี้ 23 นะเนาะ วันตี้ บุญมาเผื่อเพิ่งนึก เออ วันตี้ 12 เปิ้นจะตานผ้าป่าตี้วัดอันปากทางเจริญกะฮะ ธรรมะสัญจรจ๊ะ เออ เออ บ่มีบุญวาสนาไปแล้วกะ มาแล้ว มาตวยเอาพ่อกลับไปตวยคนเดียวก็บ่ได้หรอก ก็เดี๋ยวตวย บ่ต้องไปอะ แน่จริงส่งมา แน่จริงส่งมาเน่อ อ้าว ไป สาธุ เสียง แม่ ม่วนเสียงงาม ไปว่าคนน้อย คนน้อยเนี่ยกะม่วนน่ะ เออ คนน้อย คนน้อย เออ สาธุ คนเหนือมาวันค่ำก็บ่ลืมอะ เจ้า สาธุ สาธุ คนน้อย คนน้อย อีกอะ คนน้อย คนน้อย ปันกั๋นคนนิดคนน้อย เออ เจเจ มีหยังแจ้งแหมเมาะ ฮะ เออ เจียงใหม่ได้แล้วเหรอ แจ้งเรื่องอะหยัง เจเจ ตานผ้าป่าวันตี้ 12 ครับ ผ้าป่ามีหยังเปิ้นฮะ ผ้าป่า ผ้าป่าของคณะสงฆ์ครับ อ๋อ คณะสงฆ์อำเภอดอยหล่อเนาะ ครับผม ครับ สาธุเน่อ มีเวลาจะได้ไปแอ่ว ครับ เว้ย วัดสาครับ เจริญปอนแม่ไหล แม่ไหล โอ้ หายแซบหายฉอย คนงามสองคนนี้โทรไปเน่อ ไหว้สาเจ้า ใผอยู่ตวยหั้น ไง อุ้ยมอน อุ้ยมอน อุ้ยมอนอู้ละ พระของขวัญยังไม่รอดเจ้า อันเต็ม 80 อันเต็ม 90 มาหนา โด เออ จะ 90 แล้วครับ เดี๋ยวนี้ 89 90 แล้วเนาะ เต็มอ่ะ ดู เต็มอ่ะ 90 อ่ะ โอ้ เอาของขวัญมาให้หน่อย เออ เอาก่ะ เอาก่ะ วันเกิดมื้อใด เกิดมื้อใด เกิดมื้อใด วันเกิดวันตี้ 29 29 เดือนนี้ก่ะ เออ เดือนนี้เจ้า เออ วันตี้ 29 นี่อย่าไปเป่าเค้กเน่อยาเน่อ วันตี้ 29 นี่จะไปบิณฑบาตวันหยาบน่ะ จะไปแอ่ว มาเถอะ พระฝังเบลอเถอะ พระฝังพระแก้วเบลอ เออ ได้ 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 วันตี้ 29 นัดหมายเลย จะไปแอ่วหา จะไปลืมโทรมานะ เดี๋ยวเฮาลืมไป นะ วันตี้ 29 มาแต๊ก้าอีเน่อ สาธุ ย่าบุญฮักษา สาธุ สาธุ เด้อ ค่อนกั๋นอยู่อันปื้นเฮียนฮะกั๋นน่ะ ฮะ แน่นอนเนาะ เป๋น หั้นเนี่ยก่ะ เป๋นมงอยู่ฮะเนาะ เออ สองคนนี้ฮะ นี่บอก ได้อยู่วันนี้อ่ะ เฮ็ดไม่เอากะ แป๋งสุยกับ อ๋อ แป๋งหื้อใผ แป๋งหื้อลูกบ้านหลวง ก็แป๋งหื้อบ้านใหม่ ลูกบ้านใหม่ อ๋อ ข้าวสลาก ข้าวสลาก เออ เปิ้นยังมากิ๋นอยู่ ฮะ มากิ๋นเนี่ย เนี่ย จ้ะ เออ ก็ดังไว้แล้วก่ะ เจ้า เจ้า โอ้ สาธุนะแม่นะ เจ้า บุญฮักษา บุญฮักษา สาธุ สองคนแม่ลูก อยู่ตวยกั๋นปื้นเฮียน เจริญพรแม่สมบูรณ์ เจ้า ไหว้สาลูก เออ เก้าดอก คนใดก็มาติดใจ๋เนาะ เสี้ยงไปหลายต้นละฮะ เออ เอาหื้อเปิ้นเต๊อะ ไอ้แม่ ช่วงนี้บ่มีเวลาปลูก แต่วันหน้าก็ตึงมี มันเพาะยากเสียนะ เป๋นหยัง อี่แม่เพาะได้ละ มันยาก ถ้ายากก็เพาะบ่ได้นะกะ เพาะนี่จะเป๋น 20 30 เนี่ย เอาเลย จะเอาไป ก็เอาไป ขายพ่องกะ มันได้ ขายพ่องกะ ไปเอาบ่ได้หยังอะ บอกเขาขายพ่องกะ ขายจะได้ ก็ขายอันละ 20 บาทกะ อ่ะ เหมาะดีนะ คนใดก็มาหันเหมาะ เหมาะ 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 เนาะ ก็เอา เอา ใค่เอาไปปลูกปู๊น หื้อมันเหลืองอร่าม เป๋น เหลืองอร่าม นะ เออ เป๋นหยัง เป๋นหยัง ปลูกตี้ไหนก็เหมือนกั๋นนะ ใค่ไปปลูกตี้วัดมันงาม เนาะ ใค่เอาไปปลูกก็มากะ มาส่ง ใค่เอาไปแต่บ่ฮู้เนี่ย ได้เอาไป จะเอาใส่รถเข็นไปเนาะ กำบ่าแผวกำฮู้ เหาะมา เหาะมาเลย ใส่รถเข็นแล้วตางรถเสี้ยงไปได้บ่ได้บ่ฮู้นะ แต่กะ เออ ขายเลย เอาขายเลย ขายเอาไปปลูกเหมาะๆ นึ่ง เออ เดี๋ยวถ้ามันมีเวลาไปไหม นี่ เดี๋ยวนี้ก็เยียะก๋าน หื้อเขามาฉาบนี่นี่ ก็บอกมาน้องนะ ว่าแต่ว่าคนซื้อก็บอกนะ ไปส่งแม่กำ แต่เอานี่ไปส่งวัด เอ้า ไปรบกวนเขา เขาทำก๋านทำงานเองไหม ตวง เดี๋ยวเขาจะม่วนใจ๋กับเขาบ่ได้ ถ้าได้ไปปลูกได้บุญถึงน้อย เจ้า เดี๋ยวก่อนจะวานเขา เจ้า จะหา เอาวันๆ ไปจุดแล้วยังได้ มันหยังปี๋ตี้คัดเป๋นเขาพอบแค่มๆ ฮู้นะ ตะเกียบระบบมันนะ เพราะว่าแวมๆ อะ เออ อันเนี้ยก็เน็ตมันจะดีไหม อันถ้าเน็ตมือถือก็มันจะค่อยดีเต้าใด เพราะมันสัญญาณมันตอนนี้เป๋นตี้อับสัญญาณ อับสัญญาณเหมือนกั๋น เหมือนกับอันสุนทรมุนีท่านแล้วนะ เจ้า เจ้า สาธุเน่อ สาธุ สาธุ บุญรักษา บุญรักษา ไหว้สาเจ้า โยมแม่ โยมแม่ แม่สมบูรณ์ บ้านไร่ศิลาทอง อ่ะ ศรัทธาญาติโยมทุกท่านทุกคนเน่อ 15 นาฬิกา 54 นาที ได้แหมสักสายอยู่ก้าเนาะ อู้เถิงเรื่องกีฬาวันนี้เนาะ เปิ้นฮ้องว่ากีฬาเป๋นยาวิเศษ แก้กองกิเลสทำคนให้เป็นคน แน่ เป้าหมายของกีฬาเปิ้นแก้กองกิเลสทำคนให้เป็นคน กีฬามีแพ้มีชนะ ฮู้แพ้ฮู้ชนะ ฮู้อภัย คนบ่าเดี่ยวนี้มันคือกีฬาเดี๋ยวนี้เอาเป๋นเอาต๋าย ถ้าก้านก็เดียดเคียดแค้นกั๋นก็มีนะ ถ้าอย่างอี้นี่ผิดวัตถุประสงค์ของกีฬาเนาะ ศรัทธาญาติโยมตังหลาย เจริญปอนแม่ ชัดเจนดีไหม เมืองฝาง ชัดเจนดีเจ้า ชัดเจนดีเนาะ มาแอ่วลำปางเมื่อใด มาแอ่วไปวันนั้นนะลูก แน่ มาก็มาหากั๋น มาก็ ถ้ามาหากั๋นก็เท่ากับมา ไปนอนคืนเดียว มันบ่ไป ถ้าไปแอ่วบ้านนั้น ไปแอ่วเขาก่อนเนาะ ได้ไปแอ่ว อ๋อ อยู่แล้วน่ะ ไปแอ่ววันบ้านเอ๋ยนะ วัดบรรพตสถิตเนาะ บรรพตสถิต เจ้า เจ้า อี้แม่ เจ้า มีเวลาก็มา เจ้า ฝนตกเป๋นช่วงๆ นะแม่ แต่ว่าวันนี้ท่าจะบ่ตกอะ พอถามมันละ เหมือนกั๋น สีมั่งๆ ไปละ มันแม่เขาก็แดดอยู่ เอ้า เต๋มใจ๋คนเฒ่าลูกกั๋นไปอัน ลูกกั๋นไปแอ่ว แหละ อี้แม่ลูก ลูกเหรอ เออ แม่ไปหลายเตื้อแล้วเหรอ ได้มาตวยคณะแหละ เออ ถ้าไปตวยคณะนี่ก็ม่วนอยู่ ไม่ได้มาสักกำ ไปตวยคณะนี่ก็ม่วนจ้ะ วันหน้าก่อนเนาะ ค่อยไปตวยกั๋นเนาะ เจ้า วันหน้าก่อน เจ้า วันหน้าค่อยไปแอ่วปอยหลวงตี้ไหนก่อ ตังปู๊นน่ะ ใค่ไปตังสะเมิงตังหยังก่อ เออ ไปก่ะ ไปก่ะ น่ะก่ะ วันหน้าเฮาไปแป๋งนั่นตวยกั๋น แป๋งวัดตี้อมก๋อย น่ะ ใค่ไปอยู่ เจ้า เจ้า อี้แม่ เจ้า เจ้า สาธุ สาธุ ปี้น้องแม่อาย เจ้า เออ วิทยุ สถานีวิทยุเมืองฝาง เจ้า จ้า คณะสงฆ์อำเภอฝางได้ยินชัดเจนดี อี่แม่บอก อ้าว ศรัทธาญาติโยม หมดเวลา เวลาหมดแล้วเน่อ อ่ะ ก็จะได้นำรายการจากลาศรัทธาไปก่อน ก็เดี๋ยวเจอกับท่านอาจารย์พระครูสิริธรรมบัณฑิต ท่านพระครูสิริธรรมบัณฑิตนะ วิทยาลัยสงฆ์นครลำปาง จะได้เข้ารายการมาพบปะกับศรัทธาญาติโยมต่อจากอาตมาเนอะ ช่วงนี้ก็ขออนุญาตลารายการด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีมีแก่ศรัทธานาบุญทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจริญพร ดอกบัวดอก นี่มาหน่อยเดียวแล้วว่ะ ใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า เออ มีความงามเงียบ ไม่เปรียบเทียบเขา เทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว วันอังคารหน้าถ้าเปิ้นว่า ขอเป็นดอกบัวดอกเดียว ขอบคุณแม่ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย หมดเวลาแล้วอะ ต้องคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล มวยอะ อย่างนี้ ของบุญ เก็บ ก้มตันมวยอะ อย่างนี้ ผมได้ยินนั่นแหละ เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ เดี๋ยวเขาตอนกั๋นหยัง โอ้ อยากกิ๋นน่ะ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ ขอบคุณนะเจ้า มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา